އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ފައިކް. އަޅުގަނޑުގެ އުމުރަކީ 7 އަހަރު. އަޅުގަނޑު ހުށަހަޅާދޭން މިވަނީ ވަރަށް ޢިބްރަތްތެރި ރީތި ކުރު ވާހަކައެއް. ވާހަކައިގެ ނަމަކީ މުސަޅާއި ޒިބްރާ. އެއްފަހަރެއްގައި ޖަންގަލިއެއްގައި ޒިބްރާއެއް ދިރިއުޅުނޭ. ޒިބްރާ ހިނގަމުން ދަނިކޮށް މާ ރީތި ބަގީޗާއެއް ފެނިއްޖެ. ބަގީޗާގެ ތެރޭގައި ހުރި މޭވާ ގަހެއްގައި ދޮންވެ ފައްކާވެފަ ހުރި މޭވާތަކެއް ޒިބްރާގެ ލޮލުގައި އަޅައިގަތޭ. ގަސް ކާރިއަށް ދިޔަތަނާ ގަހުގެ ކާރީގައި މާ ވަށިގަނޑެއް ފެނުނޭ. ޒިބްރާ ދެކޮޅު ބަލާލިއޭ. އެއްވެސް މީހަކު ފެންނާކަށް ނެތޭ. ޒިބްރާ މާވަށިގަނޑު ހިފައިގެން ބަގީޗާއިން ނިކުމެ ހިނގައިގަތޭ. އެވަގުތު ކޮންމެވެސް މީހަކު ނިކަން ބާރަށް ޒިބްރާގެ ނިގުލަށް ދަމައިގަތޭ. ޒިބްރާ ފަހަތަށް އެނބުރި ބަލައިލިއިރު މުސަޅު މިހުރީ ވަރަށް ރުޅިއައިސްފައޭ. މިތާ ގަސް ކާރީގަ ހުރި މާވަށިގަނޑެއްދޯ ތީ؟ މުސަޅު ސުވާލު ކުރި. ޒިބްރާ ވަރަށް ހަމަޖެހިލާފައި ބުންޏޭ، ހޫނ، ހޫނ، އަނެއްކާ ކިހިނެއްވީ؟ މިތާ ގަސް ކާރީގަ އިނީމާ ކާކުގެ އެއްޗެއް ކަމެއް ނޭނގެ. އަނެއްކާ ނޭނގެ. އެހެންވެ ބޭނުން ކުރީ. މުސަޅު އަދި އިތުރު ހިތްހަމަނުޖެހިފައި ބުންޏޭ، ތަންތަނުގަ ހުންނަ މީހުންގެ އެއްޗެހި ބޭނުން ކުރާނީ އޭގެ ވެރިޔާގެ ހުއްދަ ހޯދައިގެން ނޫނީ އެކުރާނީ ގޯސް ކަމެއް. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ނަޞްރު. އަޅުގަނޑު އުޅޭ ކުލާހަކީ ގްރޭޑް 1 ބީ. އަޅުގަނޑު ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ ކުކުޅާއި ހަރުފަ. އެއްސަހަރެއްގައި ކުކުޅެއް އުޅުނު. ކުކުޅު ބިސްއަޅާނެ ތަނެއް ނެތިގެން ދަނިކޮށް ކޯރުގެ އައްސޭރިއެއްގައި އޮތް ކަޅުކުލާގެ އަނދިރި އަނދިރި ތަނެއް ފެނުނު. ކުކުޅު އެތެރެއަށް ވަން. ކުކުޅު ބުނި، ޕަކް، ޕަކް، ޕަކް. މިއީ ފައްކާ ތަނެއް ބިސްއަޅަން. ކުކުޅު ސިންދެލި ތަނަކާ ކުއްލިއަކަށް ބިރުވެރި އަޑެއް އިވެން ފެށި. ކުކުޅު ވަރަށް ބިރުގަތް. އެ އަޑު ގަދަވަމުން، ގަދަވަމުން، ގަދަވަމުން ގޮސް ކުކުޅުގެ ބޮލާ ހަމައަށް އިވެން ފެށި. ކުކުޅު މައްޗަށް ބަލާލިއިރު ހަރުފައެއް. ހަރުފަ ބުނި، ކާކު އަހަރެންގެ ގެޔަށް ހުއްދަނާ ވަނީ؟ މިއީ މީހެއްގެ ގެއެއްތަ؟ މިއީ އަހަރެންގެ ގެ. މިތަނަށް ވަންނަންޏާ ހުއްދަ އަހާނެ. މާފް ކުރޭ، މާފް ކުރޭ. ދުވަހަކުވެސް ދެން މީހެއްގެ ގެއަކަށް ނުވަންނާނަން. ކުކުޅު މި ދޫކޮށްލަނީ. އެކަމަކު ކުކުޅު އަވަސް އަވަހަށް އެ ތަނުން ނިކުތް. ކުކުޅު އެކަމާ ވަރަށް އުފާވި. ކުކުޅު ބުނި، ކުދިންނޭ، މީހުންގެ ކާރީގަ ހުއްދަ ނާހާ ތަންތަނަށް ނުވަންނާތި. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު އަލައިކާ. އަޅުގަނޑުގެ ކުލާހަކީ 1 ސީ ކްލާސް. އަޅުގަނޑު މިއަދު މިއުޅެނީ ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. ވާހަކާގެ ނަމަކީ ލާނާ އާއި ލިލީ. ލާނާ. އަހަރެން ވަރަށް އުފާވޭ މަންމަ އާއި ބައްޕަ އެކުގަ ގޭގަ އުޅެވޭތީ. ލިލީ. އާ، ލިލީ ވެސް ވަރަށް އުފާވޭ މަންމަ އާއި ބައްޕަޔާ އެކީ ގޭގަ އުޅެވޭތީ. ކީއްވެތަ އަހަރެމެން ކަރަންޓީނުގަ އުޅެން މި ޖެހެނީ؟ ލާނާ. ކޮރޯނާ ވައިރަސްގެ ސަބަބުން. ލިލީ. ކޮރޯނާ ވައިރަސްއަކީ ކޮބާ؟ ލާނާ. ކޮރޯނާ ވައިރަސްއަކީ ލޮލަށް ނުފެންނަ ކުޑަކުޑަ ބައްޔެއް. އެ ވައިރަސްގެ ސަބަބުން މީހުން ވަރަށް މަރުވޭ. އަދި ބަލިވެސް ވޭ. އެ ބަލީގެ އަލާމާތްތަކަކީ ހުންއައުން، ނޭވާ ނުލެވުން، ރަހަ ނުލުން، ވަސް ނުދުވުން. އެހެންވީމާ، ލިލީ ވެސް ލާނާ ވެސް ރައްކާތެރިކަމަށްޓަކާ ގޭގަ އުޅެން މި ޖެހެނީ. އެހެންވީމާ، ގޭގަ އުޅެނީ. ލިލީ. އާ، މިހާރު އެނގިއްޖެ. އެކަމަކު ވަރަށް ހަނދާންވޭ ރައްޓެހިން މަތިން. ރައްޓެހިން މަތިން ހަނދާންވަންޏާ ލިލީއަށް ގުޅާވެސް ލެވޭނެ، އަދި މެސެޖްވެސް ކުރެވޭނެ، އަދި ވީޑިއޯ ކޯލް ވެސް ހެދޭނެ. ދެން އަދި ރައްޓެހިން ކުދިން ކާރީ ބުނަންވާނެ މާސްކް ވެސް އަޅާ، އަދި ބޭރަށް ދާއިރު މާސްކް ވެސް އަޅަން ޖެހޭނެ، އަތްވެސް ދޮންނަން ޖެހޭނެ. އާ، މާދަމާ ގުޅާފަ ހިނގާ ބުނަން. އެކަމަކު މިހެން ގޭގަ ހުންނަވީމަ ވަރަށް ފޫހިވޭ. ފޫހިވަންޏާ ކުރާނެ ކަންތަކަކީ މަންމަޔާ އެއްކޮށް ކައްކާ، މަންމަޔާ އެއްކޮށް ކައްކަދީ، އަދި މަންމަޔާ އެކީ ގަސް ހިންދާ، މަންމަޔާ އެކީ ނަމާދުކޮށް ގުރުއާން ކިޔަވާ، ދެން ރައްޓެހި ކުދިންނަށް ގުޅާލާ ހަމަ އެހެން ހެދޭނެ. އާ، މާދަމާ ހިނގާ ފްރެންޑްސްއަށް ގުޅާލާފަ އެހެން ބުނަން. އާ، ދެން މިހާރު މާ ދަންވަނީ. ދެން ހިނގާ ނިދާލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ޝުކުރިއްޔާ.